రా నాన్న చెప్తాను. బొడ్డెమ్మ పండుగ అంటే బతుకమ్మ పండుగ లానే, కాకపోతే బతుకమ్మని పూలతో చేసుకుంటాము, బొడ్డెమ్మను మట్టితో కానీ చెక్కతో కానీ చేసుకుంటాము. మమ్మీ బొడ్డమ్మని ఎప్పుడు ఆడుకుంటాం? భాద్రపద మాసంలో వచ్చే పున్నమి తర్వాత 7వ రోజు బొడ్డమ్మని ఆడుకుంటాం. మమ్మీ అప్పుడే ఎందుకు ఆడుకుంటాం? ఎండాకాలంలో రాలిన గింజలు వర్షాకాలంలో మొలకెత్తుతాయి. అవి భాద్రపద మాసంలో పూలు పూస్తాయి, తరువాత కాయలు కాస్తాయి. పువ్వులు పూసిన సమయాన్ని సృష్టికి ఆరంభ దశ అంటారు. మొగ్గలు పూసే 10 రోజులు పిల్లలు బొడ్డమ్మగా ఆడుకుంటారు. పువ్వులు పూసే 10 రోజులు పెద్దవాళ్ళు బతుకమ్మగా ఆడుకుంటారు. మమ్మీ అందరు బొడ్డమ్మ పండుగ సేమ్ చేసుకుంటారా? లేదమ్మా, ఒక్కో చోట ఒక్కోలా చేసుకుంటారు. కొంతమంది మట్టితో చేసుకుంటారు, కొంతమంది చెక్కతో చేసుకుంటారు. బొడ్డమ్మ ఏ షేపులో ఉంటుంది? ఇందాక చెప్పాను కదా నాని, ఒక్కో ప్రాంతంలో ఒక్కోలా చేసుకుంటారని. అందులో ఒకటి బొడ్డు బొడ్డెమ్మ, ఒకటి పందిరి బొడ్డెమ్మ, ఒకటి బావి బొడ్డెమ్మ, ఇంకొకటి మెట్ల బొడ్డెమ్మ. బొడ్డమ్మ అంటే ఎవరు? మనం ఎప్పటి నుండి ఆడుకుంటున్నాం? ఆది మానవుల కాలం నుండి మనిషి ఎదుగుదలకు కారణమైన ప్రకృతిని పూజిస్తూ వస్తున్నాం. మన ఎదుగుదలకు కారణమైన ప్రకృతిని పూజించడం అనేక ప్రాంతాల వాళ్ళు మర్చిపోయినా మన తెలంగాణ వాళ్ళు మాత్రం మర్చిపోలేదు. తరతరాలుగా ప్రకృతి మనకు చేస్తున్న మేలును గుర్తుపెట్టుకొని ప్రతి సంవత్సరం భాద్రపద మాసంలో బొడ్డెమ్మగా ఆడపిల్లలు, బతుకమ్మగా ముత్తైదువులు ప్రకృతిని పూజిస్తున్నాం. నాకు బతుకమ్మ అంటే తెలుసు కానీ నాకు బొడ్డమ్మ అంటే తెలియదు. నేను అమ్మమ్మ వాళ్ళ ఇంటికి వెళ్ళి నేర్చుకుంటా. మనము తెలంగాణకి చాలా దూరంలో ఉన్నాం కదా. నాన్నకు ఆఫీస్కి, నీకు స్కూల్కి హాలిడేస్ లేవు కదా, మనం వెళ్ళలేమమ్మా. లేదమ్మా, నేను ఇప్పుడే వెళ్ళి నేర్చుకుంటా. సరే నాని, ఒక పని చేస్తా. గోదావరి కనిలో ఉన్న సునీల్ మామకి, సందీప్ మామకి ఫోన్ చేసి అక్కడ వీడియో తీసి నీకు పంపించమని చెప్తా. అది చూసి నువ్వు నేర్చుకో. వచ్చే సంవత్సరం ఇక్కడే ఆడుకుందాం. సరే అమ్మా. పుట్టమన్ను ఫ్రాంక్లైన్ గారు నీలగిరి చెట్టాలు ఉన్నది చూసిన అత్తా. సరే మరి పోదాం. పొద్దు మరి పని చేసుకొని తయారైపోదాం వేసుకుందాం. చెప్పరా రాదు చెప్ప తయారుగా పని చేసుకోండి. మరి పిల్లలు ఉండకూడదు. గంధం చెక్క ఓరా సగుమ్మడి ఏ రాజు పంపినాడే ఓరా సగుమ్మడి 2000 గంధం చెక్క ఓరా సగుమ్మడి ఏ రాజు పంపినాడే ఓరా సగుమ్మడి ఎడలున్న దేవి కట ఓరా సగుమ్మడి మాల
మల్లన్న వంపినాడే ఓ రాస గుమ్మడి మేడలున్న దేవి గడ్డ ఓ రాస గుమ్మడి మల్లన్న వంపినాడే ఓ రాస గుమ్మడి తాను ఎగరు నేను ఎగరు ఓ రాస గుమ్మడి తాను నాకు వంపుడెంది ఓ రాస గుమ్మడి తాను ఎగరు నేను ఎగరు ఓ రాస గుమ్మడి తాను నాకు వంపుడెంది ఓ రాస గుమ్మడి బొడ్డమ్మ బొడ్డమ్మ కోల్ బిడ్డలెందారు కోల్ గొడెమ్మ గొడెమ్మ కోల్ బిడ్డలెందారు కోల్ నీ బిడ్డ నిలగౌరు కోల్ నిత్య మల్ల చెట్టేసి కోల్ నీ బిడ్డ నిలగౌరు కోల్ నిత్యమల చెట్టేసి కోల్ నిత్య మల్ల చెట్టుకు కోల్ నిత్య నీళ్లు పోసి కోల్ నిత్యమల చెట్టేసి కోల్ నిత్య నీళ్లు పోసి కోల్ దనాకు పలుచానా కోల్ దన్నీడ చల్లానా కోల్ ధనాకు పలసానా కోల్ ధనీడ సల్లానా కోల్ ఆ పూలు పూసింది కోల్ ఎంతో గుమగుమలు కోల్ ఆ పూలు పూసింది కోల్ ఎంతో గుమగుమలు కోల్ ఆ కాయ కాసింది కోల్ గుట్ట వాసనలు కోల్ ఆకాయ వాసింది కోల్ గుగ్గ వాసనలు కోల్ పిందెలన్నీ తెంపి కోల్ బిందల్లా పోసి కోల్ బిందెలన్నీ తెంపి కోల్ బిందెల్లా పోసి కోల్ కాయలన్నీ తెంపి కోల్ కడవల్లా పోసి కోల్ కాయలన్నీ తెంపి కోల్ గడవల్ల పోసి కోల్ పండ్లన్నీ తెంపి కోల్ బండ్లల్లా పోసి దేవి పియాలో ముక్కునమ్మ నిన్ను పియాలో దేవి పియాలో ముక్కునమ్మ నిన్ను పియాలో ఇద్దరక్క చెల్లెళ్ళు పియాలో ముక్కుడికి చెవియాలో ఒక్కడే మాయన్న పియాలో చూసన్న ఓడాయ పియాలో ఇక్కడే మాయన్న పియాలో చూసన్న ఓడాయ పియాలో చూసి ఓడామంటే పియాలో ఏ రడ్డమాయ పియాలో చూసి ఓడామంటే పియాలో ఏ రడ్డమాయ పియాలో ఏరుకు ఇంపల్లె పియాలో తలుపుల డమాయ పియాలో ఏరుకు ఇంపల్లె పియాలో తలుపుల డమాయ పియాలో పోయిరా బొడ్డమ్మ పోయిరావమ్మ పోయి నీ అమ్మింట్లో చల్లంగా ఉండు చల్లంగా
పోయిరా బొడ్డమ్మ పోయిరావమ్మ ఏడాదికొకసారి మళ్ళీ రావమ్మ ఏడాదికొకసారి మళ్ళీ రావమ్మ పోయిరా బొడ్డమ్మ పోయిరావమ్మ పోయిరా బొడ్డమ్మ పోయిరావమ్మ పోయిరా బొడ్డమ్మ పోయిరావమ్మ పోయిరా బొడ్డమ్మ పోయిరావమ్మ పోయిని అమ్మింట్లో చల్లంగా ఉండు చల్లంగా ఉండు పోయిరా బొడ్డమ్మ పోయిరావమ్మ ఏడాదికొకసారి మళ్ళీ రావమ్మ ఏడాదికొకసారి మళ్ళీ రావమ్మ పోయిరా బొడ్డమ్మ పోయిరావమ్మ పోయిరా బొడ్డమ్మ పోయిరావమ్మ